আমরা হাটহাজারী মাদ্রাসাত যে সময় পড়ি, হিনো দোয়া করইন না। এখন যারা হাটহাজারী পড়ি আইছে অনেক, আইয়া তার বাড়িত যাও দোয়া করে না, আর মানে খালি চায়, নাকি যায়গি হইলে, ও আউগিয়ে বুঝছে না। হাটহাজারীর পরিবেশ অইলো, হিনো যদি দোয়া করে না নমাজর বাদে, তে মানষে কইন নমাজও অইছে না। ইগুন গরম। আমরার দেশো কেউ যদি নমাজর বাদে দোয়া করি না, কেউ কুনুদিন কয়নি ইগুন নমাজ অইছে না। মানে কয় ইগুন কাম মনে কয় এর লাগি যারগি। তে তো পরিবেশ দুইটা অইগেছে না নি? মাতইন না? পরিবেশ দুইটা অইগেছে। হাটহাজারীর এলাকাত যদি কুনু মানষে ইমামতি করি যদি দোয়া করে না, তে লগে লগে ইমামতি যায় গিয়া, তে ইমামতি গুটি কেই তুইব না নি? যদি দোয়া করে না, তে লগে লগে ইমামতি শেষ। অউ হাটহাজারীওয়ালা, ইটা তো আলিম উলামা নায় নি, তারা কইছইন দোয়া করা বেদাত। যাও, মার গুলি মোটর তল, বেদাত। এখন আমরার সিলেট যদি আইয়া যদি ই ফতোয়া যদি চালু করো, তে অইতো না। কারণ আমরা সিলেটি মানুষ ইলা না, ইতা আলিম উলামার লগে থাকি থাকি তে বহুততা জানইন। হে বুঝে দোয়া করা কুনু জরুরি কুন্তা নায়, করলে বালা, করলে বালা। দোয়া করা বেদাত নায়, করলে বেশ বালা। নমাজর বাদে দোয়া কবুল আল্লার দরবারো। অউ দেখউক্কা, আমরার দেশো বউত জাগাত আছে, আহলে হাদিস যেতা আছে, ইতায় তো দোয়া করইন না। সৌদি আরব গেছলা, দোয়া করইন নি? ইতায় সৌদি আরব দলিল। ও ভাই, সৌদি আরব দলিল না, দলিল কুরআন আর হাদিস। সৌদি আরব যদি তুমি দলিল দেও, আমি ঢাকা দলিল দিমু, তুমি মাইর হে ভাঙ্গাইতো। এরলাগি, ও ভাই, আলিম বনে কুন জাগাত? অউ মাদ্রাসাত। সুবহানাল্লাহ। ও ভাই, আলিম ছাড়া মানুষ গুমরা অই যিবো রে ভাই, বুঝতো না। এরলাগি আলিম অকলর দায়িত্ব ভালা করি বুঝাইয়া দিতা। ও ভাই, 16 বছর পর্যন্ত পড়িয়া, 17 বছর পর্যন্ত পড়িয়া দিনি বুঝ হাসিল করছে। ও ভাই, দিনি বুঝ হওয়ার কারণে এই ব্যক্তি মানুষরে হেদায়তের উপরে রাখে। আচ্ছা, আপনারা কউক্কা, হক কথা কইতা না নি? কইতা, হেকমতর সাথে কইতা। এখন মনে করউক্কা, একজনে কাপড় পিন্দি আইছে, পানি আখির নিচে তার প্যান্ট। এখন যদি তুমি কও হক কইতায়, "এই, পানি আখির তলে কিতা লাগি কাপড় পিন্দিছ?" হিগিয়ে কইবো, "তো কিতা অইছে, তুমার কিতা অইছে? মাইর লাগি গেছে না নি?" তে কিলা কইতায়, কইতায় তারে, কিলা কইতায়? তুমার কাপড় খান নেও গিয়া পানি আখির তলে, নিয়া কও, "আচ্ছা চাচা, দেখো চাই, আমার কাপড় খান পানি আখির তলে নি না উপরে, ইটা তো ঠিক নায়, পানি আখির তলে তো পিন্দা ঠিক নায়, দেখউক্কা চাই কিলা।" অউ হিগিয়ে বুঝিলিবো ইতা আমারে কর। অইগেছে, হক কথা অইগেছে। তুমি যখন নাকি তারে অ্যাটাক করবায়, তুমার উপরেও অ্যাটাক করবো, ইয়াদ রাখিও। ইতা না, ইলা না, হেকমতর সাথে কইতা। নবীজির গেছে এক বেটা আইছইন, এখন, "ইয়া রাসূলুল্লাহ, আমি ইসলাম ধর্ম গ্রহণ করিলিমু, তবে আপনে একটা ইজাজত আমারে দেওয়া লাগবো।" বুলে, "কিতা ইজাজত?" বুলে, "আমি আমার মন কন্ট্রোল রাখতে পারি না, বেটিন দেখিয়ারলে জান সভা মকদ্দমার তারিখ। এখন আপনে আমারে জিনার ইজাজত দেওয়া লাগবো।" কিতা বুঝো, অউ সময় লাঠি লইয়া দেখেছি ইতা যদি। তে হে কইতে অউ লাঠি লইয়া তান দেখেছিল, লগে লগে মাইর শুরু অইগেলো। আল্লার নবী ফরমাইন, "ও আল্লার বান্দা, শুনো, তুমার মায়ের সঙ্গে যদি কুনু মানষে জিনা করতে চায়, তুমি ইখান মানিয়া নিবায়নি?" কয়, "জি না হুজুর, কিতা মাতইন, জান সভা মকদ্দমার তারিখ কেসি মুতল বাড়ি দিয়া।" ও আল্লার বান্দা, তুমার বউর সাথে যদি কুনু মানষে জিনা করতে চায়, তুমি মানিয়া নিবায়নি? কয়, "জি না, কিতা মাতইন।" ও আল্লার বান্দা, তুমার মেয়ের সাথে যদি কুনু মানষে জিনা করতে চায়, তুমি মানিয়া নিবায়নি? না করে, খালি না করে। এখন নবীরে ফরমাইন, "ও আল্লার বান্দা, শুনো, তুমি যার সঙ্গে জিনা করবায়, অউ বেটি তো কেউরর মা অইবো, অথবা কেউরর বউ অইবো, অথবা কেউরর মেয়ে অইবো, তাইলে হে বেটায় কেমনে মানিয়া নিবো?" কয়, "হুজুর, বুঝিলাইছি, আর আর লাগতো নায়।" দেখছইন, ঠিক অইগেছে বেটা। হকলতার ডিজাইন আছে। মানুষ বুঝিয়া, পরিবেশ বুঝিয়া, এলাকা বুঝিয়া ওয়াজ করা লাগবো। তুমি যেতা মনে হয়, কুরআন হাদিসো হকলতা আছে। নাই কিতা, হকলতা আছে। কিন্তু তুমি ইখান বুঝিয়া খুব আপনার হুশ ঠিক করিয়া তুমি কথাবার্তা শুরু করা লাগবো। তো কওয়াত আছলাম, সুখী মানুষ কে? পয়লা নম্বর গুণ কি? যার বউ নেককার। ও ভাই, বউ যদি নেক অয়, বেহেশত, আপনার ঘর জন্নত। আর যার বউ বালা নায়, ঘর ইখান দুজখ। ও ভাই, বউ কি জিনিস? কইন না নি পরিবার, এক বেটি পরিবার সারা। কইন না নি, আমার পরিবার বেমার। এর অর্থ ইতা ঘরো হকল বেমার নি? ইখান দি কি বুঝাইতে চায়? ইতা বুঝইন না। ওই ওরা, পরিবার, বেটিন্তরে পরিবার কইন না, না আপনারা ইতা কইন না। বেটিগু পরিবার, এক বেটি এক পরিবার অইগেছে। ও আমার ভাই, যার পরিবার বালা, তুমার বেহেশত, তুমার ঘররে ভাই জান্নাতের টুকরা। আর যার পরিবার ভালো নায়, ঘর ইখান দুজখের টুকরা। الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. দুনিয়া এবং দুনিয়ার মধ্যে যা কিছু আছে, সব আমাদের ব্যবহারের জন্য সামান স্বরূপ। সব থাকি ভালো সামান একজন নেককার মহিলা। যেইন পাইছো নেককার, বুধবারে কিতা পাইছো? ও ভাই, বউ যদি বালা অয়, বাড়িত থুইয়া দেও, কুনু চিন্তাও নাই। অউ তো আইদিন বইছইন, শান্তি নাই নি। বুধবারে আমার ইগু কুনু কানো যাইতো নায়। আর যাইন বুধবারে আমার ইগু কুনুবায় যাইবো, ইন ইন বইছইন না, ইন বাড়িত পর দিতরা। ইতা হকলে হকলর খবর জানইন না। বাড়িঘর আব্বাস আলীয়ে জানতেন কি হালতে আছে, তাই জানইন। ঢাকাত গেলেও আরাম পাইতায় নায়, কুনবায় যাইতো গিয়া আইদি কইতে। আর যদি বালা অয়, তে ঢাকাত বইয়া নি একেবারে নিমর্দন ঘুম দিবা। বলে, "আমি তো আমার বউ তো আইছে, ওর উতা পড়ান যাইবা। আমার বউ কুনু হালো যাইতো নায়, কেউর লগে মাততো নায়। ঘরো থাকবো, মালর হেফাজত করবো।" ও আমার ভাই, প্রথম নম্বর গুণ হইল সুখী মানুষের, যার বউ নেককার। বেটি আল্লাহর কথা মাফিক চলে, পর্দা পুশিদায় থাকে, আল্লাহর বিধান সব মানিয়া চলে। এক গুণ। দুই নম্বর, সুখী মানুষর পরিচয়। দুই নম্বর কি? যার সাথী সঙ্গী নেককার, যারার লগে খাতির সব বালা বালা মানুষ। চুর ডাকাইত নায়, লুচ্চা নায়, বান্ডিয়া বান্ডা নায়। ও ভাই, সহবতর আসর আছে। বালা মানুষর লগে থাকবায়, বালা অইবায়। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. ও ভাই, المرء على دين خليله، فلينظر إلى من يخالل به. আল্লাহর নবী ফরমাইন, "ও আমার উম্মতেরা, মানুষরে চিনতে গেলে দেখো, ই মানুষর সম্পর্ক কুন জাতি মানুষর লগে। যদি বালা মানুষর লগে সম্পর্ক অয়, বুঝিলাইও ই মানুষ বালা। আর যদি কুনু বাদ মানুষর লগে সম্পর্ক অয়, তে বুঝিলাইবা ই মানুষ বাদ।" যার সাথী সঙ্গী সব নেক। দুই পরিচয় পাইলাম। তিন নম্বর, যার নিজ দেশো রুজি, বিদেশ নায়। এখন দেইন বিদেশ, এমনি পেরেশানি নাই নি। ও আল্লাহ, বাড়িত হকল থইয়া আইছি, কিতা অর? অউ তিনটা গুণ যারার মাঝে পাওয়া যাইবো, এরা অইলো সুখী। এখন চিন্তা করউক্কা বলে, কার মাঝে কিতা আছে না আছে। খালি টেকা অইলে যদি সুখ অইতো, তো টেকার কথা কইলা অনে, টেকার কথা তো কইছইন না। লন্ডন থাকি ফুয়া আয়, ঘর তনে বারয় না, মায়ে কয়, "বাবা, কোটালপুর বাজার বায় যাইস না।" কেনে? কিগে ছুরি ভরবো পেটে দিয়া, তোর কাম আ করি দিবো, কাম নাই তোর, যাইস না তো। ও ভাই, টেকায় দান নে। আমেরিকার থাকি আইছে, কুনু ভাই টাউন, আমরা দেখইন না, রাইত 12টাত যাইমু, বাড়িত যাইমু, বড় বড় মাঝখানে দি যাইমু, ডর নাই, কারণ মরে পাইয়া নিতা কিতা তাই, মোবাইলে 300-400 টেকা অইবো। আর টেকা নিলে 5-6 হাজার বহুত তো শেষ, তো ওইগুলা নিয়াও তাই কিতা করতে। আর আমরারে ডাকাইতে ধরে না। "আসসালামু আলাইকুম, হুজুর যান, দোয়া করবেন।" তুমারে পাইলে, আমরা পাই না, ঝামেলা হয়। সালাম। পুলিশে পাইলে কিতা করে? আরো সালাম দি বিদায় দে। আপনে যাইও, পুলিশে কয়, "তোমরা কই গেছতা? হুনি, হুনি দে।" ও ভাই, আমার কানাইঘাট বাজারে এক বেটা আছে, আমারে একদিন কর, "ও মৌলানা, আমার দাড়িয়ে আমারে অনেক গুনার থাকি আমারে বাঁচাই লইছে।" কইয়া তার কয়েকটা ঘটনা কইল। ও ভাই, যেমনে দাড়ি আর ফাগড়ি, কুনু বেটিন্তর বায় চাইবায় নি আর? চাইলেও মানষে কইবো, "দেখরায় নি, হুজুরও কম নায়, বেটির বায় চাইতরা।" সুন্নতে বাঁচাই দিছে, সুবহানাল্লাহ। আর যদি স্কুলর ছাত্র যদি কুনু ফুড়ির বায় চাও না, তে তুমার বদনাম। কই, "কিতা বেটা অইলে একবার চাও না তুমি।" আর আমি চাইলে কিতা করে? বদনাম করে। আর তুমি না চাইলে বদনাম করে। ও ভাই, ইতা কিয়ে করছে? নবীজির সুন্নতে। ও ভাই, এই সুন্নতর শিক্ষা এই প্রতিষ্ঠানো দেওয়া হয়। তাইলে এই প্রতিষ্ঠান দিকে যেতা বারইবা, ইতা বালা মানুষ বারইবা রে ভাই। তাইলে বালা মানুষ বারইতা, ইতা আপনারা চাইন নি? আলহামদুলিল্লাহ, আপনারা চাইরা, গতিকে তো এই মাদ্রাসার লগ আপনারা ধরছইন। আলহামদুলিল্লাহ। তাইলে ইমাম সাবে তো আপনারার সামনে লিস্ট পড়িয়া হুনাইছইন। আমি আপনারার খেদমতো আরজ করমু। আমি একটা হাদিস শরীফ আপনারার সামনে পড়ছি, নবীজি ফরমাইন, "ও সাহাবায়ে কেরাম, জানো নি সব থাকি বড় দানশীল কে?" আপনারা যদি কইন সব থাকি বড় দানশীল কে, আপনারা কইবা, রাগিব রাবি আর কিগু আছিল, না, মাতইন না? রাগিব আলী কইবা। ও ভাই, ইতা নায় রে ভাই। আল্লাহর নবী ফরমাইন, "ও আমার সাহাবায়ে কেরাম, সব থেকে বড় দানশীল কে?" সাহাবায়ে কেরামে জানরা তো কিতা ভুল কইমু আর কুটা খাইমু। তারা কইন, "قالوا الله ورسوله أعلم।" আল্লাহর রসুলে জানইন, আমরা জানি না। আল্লাহর নবী ফরমাইন, "ও আমার সাহাবায়ে কেরাম, তে শুনো, ও উম্মত অকল হুনো, قال الله تعالى أجود جودا।" সব থেকে বড় দানশীল আল্লাহ পাক রব্বুল আলামিন। আচ্ছা, যতটা দিছইন, সারা কে দিছইন? চউখ দিছইন, চউখর দাম আল্লাহরে দিছলে নি? মাগনা। মাগনা একমাত্র দেইন আল্লায়, আর কেউ মাগনা দে না, আগনা দে। মাগনা আর কেউ দেইন না। আচ্ছা, কউক্কা, চউখর দাম দিছইন নি? একদিন আল্লায় খুদিছলা নি, "হেই, চউখ দিলাম, অতদিন চললে দেস না কেনে টেকা?" আল্লায় পাও দিছইন, টেকা একটা দিছলে নি আল্লাহরে? সারা মাগনা। আপনারা কইন, "মেথা ওলালি মাগনা খাইন।" ওইটা আন্দাজি মাত ছাড়ো আগে। ও ভাই, মাগনা খাওয়াত কেউ কম নাই। আপনে পাও না, গতিকে খাইতে পারো না। লন্ডন দেখিও বহুত মানুষ আয় না, আইলেও জলদি যায়, এখানে হিনো গেলে মাগনা খাওয়া যায়, খেছি, হ্যাঁ? তো বুঝা গেল, মাগনা খাওয়াত কেউ কোনো কম না। হকল আগুয়ান, পাইয়ার না। আমি পাইলে ছাড়ি দিমু নি। খালি তারে কইতাম, আমি পাইলে ছাড়ি দিমু নি। ও ভাই, মাগনা দেনেওয়ালা একমাত্র আল্লাহ। আল্লায় কুনু বদলা নেইন না। আল্লায় মেঘ দিছলা, পয়সা নিছইন নি আমার কাছ থাকি? ফকির ভালা খরচ নিছইন নি? কুন্তা নাই। ও আমার ভাই, আল্লায় মাথা দিলা মাগনা, আল্লায় মুখ দিলা মাগনা, দাঁত দিলা মাগনা, আল্লায় অঙ্গ প্রত্যঙ্গ মাগনা দিলা, বউও মাগনা। বউ তুমি বানাইছো নি? বউ যদি অইতো না, তে চলতায় আছিল কিলা? ওই যে কুতারা, সে ধরতো তোমারে। তোমার ফুড়ি মাগনা। ফুড়ি এই লন্ডন গিয়া লক্ষ লক্ষ টেকা তোমারে পাঠায়। তুমি বানাইছলায়? ফুয়ায় গিয়া আমেরিকাত গিয়া কিতা খালি খালি বাপর গেছে ফোন দে, "আব্বা, আপনে কষ্ট করইন না যেন, মানে এগু রাখিলাইন যেন।" ওকে বাজার উজার আনি দিব, সুবহানাল্লাহ। ওই কে বানাইছে? আল্লায়। তে আল্লায় যতটা দিন সারা মাগনা, তে মাগনা দেন একমাত্র কে? আল্লায়। قال الله تعالى أجود جودا। সব থেকে বড় দানশীল আল্লাহ পাক রব্বুল আলামিন। দুনিয়ার মানষে ও ভাই দে, কিন্তু বদলা চায়, চায় না নি? আপনারা সদকা দিবা, বদলা চাইবা না, হুজুর দোয়া করইন যেন, মাতইন না। সদকা দেইন, ফুয়াগু আমেরিকাত ইয়ে অইতো, লিগেল অইতো। লন্ডন ওগু লিগেল অইতো, পথ ঘাট ঠিক মতো যাইতো, তে বদলা চাইন না? আল্লায় কুন্তা দিয়া বদলা চাইছইন নি? তে তো আল্লাহ বড় দানশীল। আমরাও দান করি, কিন্তু বদলা একটা চাই। আল্লায় বদলা চাইছইন? ও ভাই, বউত মানষে উঠিয়া কয়, "আল্লায় কি দিলা? আল্লায় গরিবর ঘরো জন্ম দিছইন, অউ এক কাম পারছইন।" বুঝছো? গরিব, ধনীর ঘরো দিলা না কেনে? দিছইন গরিবর ঘরো, আমি করতাম কিতা? আমি চলতাম কিলা? ও আমার ভাই, আল্লাহ পাক রব্বুল আলামিনে কোটি কোটি টেকার জিনিস তার বডির মাঝে দিয়া দিছইন, এর বাদে উঠিয়া কয়, "আল্লায় কুন্তা দিছইন না।" ও ভাই, ইতা মাত বাদ দেও। ও ভাই, মাফি তো কি মাতো? তাইলে পয়লা নম্বর দানশীল কে? আল্লাহ। দুই নম্বর কে? ثم أنا أجود بني آدم। আল্লাহর নবী ফরমাইন, দুই নম্বর দানশীল আমি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আপনারা কইবা, "তে নবীজিও তো দানশীল, আমরা এখন কাপড়ও পাইলাম না, জমিনও এক কিয়ারও পাইলাম না।" এর অর্থ কি? ও আমার ভাই, নবীজি আল্লাহর গেছ থাকি আনিয়া, ও ভাই, যত বিধিবিধান বয়ান করিয়া গেছইন, সব মাগনা দিয়া গেছইন। এর বদলা উম্মত থাকি কুনু কিছু চাইন না। উম্মতে দোয়া করবায়, নবী বেহেস্তো যাইবা, ইলা কুনু কথা আছে নি? ও ভাই, জি না। নবীজি এমনেই বেহেস্তো, দরজা বুলন্দ। নবীজির উপরে দুরূদ শরীফ পড়লে তুমার লাভ অইবো, নবীজির লাভ অইতো না। তে নবীজি আমরার দিকে মুখাপেক্ষী, তাইলে 2 নম্বর দানশীল কে? নবীজি। আমরা মনে করি খালি দানশীল খালি টেকা দিলে অইবো। ও ভাই, জি না। যে আইয়া 1 লাখ টেকা দিলে, আপনারা কইলা দানশীল, দানবীর, কথা কইন না নি? না রে ভাই, দান কারে কয়? ও আমার ভাই, ইলিম দেওয়া ইটাও বড় দান, অগুর দাম আরো বেশ। ইলিম দেওয়া। আল্লাহর নবী যত কিছু আমাদের সামনে বয়ান করিয়া গেছইন আখিরাত সম্পর্কে, দুনিয়া সম্পর্কে, ও ভাই, সব বিনা বদলা, নেও মতো করি চলো ঠিক মতো। وأجودهم من بعدي رجل علم علما। 3 নম্বর দানশীল, আল্লাহর নবী ফরমাইন, এই জাতির উলামায়ে কেরাম দানশীল। আপনারা কইবা, "আপনে মেথা বলে চান্দাও দিন না।" কইন না নি? মেথা বলে খালি খাইতা, তারা চান্দা উন্দা দিন না। কইন না, কইন না মানষে? কয়। মেথা বলে খালি খাইতা। আমি ততখান কাইলও কইছি, টাউনে ওয়াজ আছিল, কইছি বলে, "হুজুর অকলর লগে মুলাকাত করবায়, আনা টেকায় কুনু মুলাকাত নাই।" কমপক্ষে 100টি নোট এগু আতো রাখিও, লুকাইয়া। কেনে? কারণটা কিতা? ও ভাই, উলামায়ে কেরাম অকলে আপনারারে হেদায়েতর উপরে রাখবার লাগি দিনে রাইতে মেহনত করতে করতে, আপনারার বাইচ্চা নিয়া কোশিশ করতে করতে, ব্যবসা বাণিজ্যর সময় নাই, আলের সময় নাই, জালের সময় নাই, মাছ মারার সময় নাই, কুন্তা নাই, একমাত্র দিন কিলা টিকিয়া রইতো, এই মাদ্রাসা, খিলপাড়া মাদ্রাসা কিলা উঠিতো, এই চিন্তা করতে করতে একটা মুহূর্ত বাড়িত যাওয়ারও সময় নাই। বাড়িত গিয়া মাছ কিনিয়া বউ ফুয়া ফুল্লিয়া খানি খাইতা, ই সময় পর্যন্ত নাই। তে ই হুজুরর পেট ফিট আছে না নাই? মাতইন না? বলে, "আল্লায় দিবা, আল্লায় দিবা ঠিক, তবে কিছু বাইড়াইতে অইবো।" ও ভাই, এর লাগি আলিম অকলর লগে যে সময় মুলাকাত করবায়, হাদিয়া লইয়া মুলাকাত অইতো। এই আলিমে দিন রাইত আপনার সুবিধায় সব সময় বেটায় খাটনি খাটে, তাইলে ই বিচারার খিয়াল আপনে করতা না? আপনে করতা। দেখইন যেন আপনারা ইমাম সাবে শুক্রবারে ওয়াজ করইন, ওয়াজ করইন না নি? এক সপ্তাহ কিতাব চায়, টাউন থাকি গিয়া কিতাব আরোখান কিনিয়া আনছে, খালি শুক্রবারে ওয়াজ করতো করি। এখান দুখান নি, কতখান আনে? সারা সপ্তাহ চাইলো কিতাব, চাইয়া জমাইছে অতখান। শুক্রবারে 12টাত ওয়াজ শুরু, 12:30, 12:45টার সময় সারা দিলাইছে, যাতা হিকছিল সারা দিলাইছে বেটায়। পড়িয়া যা হিকছিল সারা দিলে না নি, সারা দিলাইছে। আপনে সারা সপ্তাহ রুজি করিয়া, সারা সপ্তাহ রুজি দিলাও নি? জি না, আপনে দেও কত, 10 টেকা, 5 টেকা, 100 টেকা। আর হি মিয়া সাবে করছে কিতা? সারা সপ্তাহ রুজি করিয়া যে ইলিম অর্জন করছিল, আচ্ছা, হুজুরে কিতা অর্জন করবা? তাইন তো ইলিম অর্জন করবা, তাইন তো ও ডিপার্টমেন্টো। আপনে দোকান দিয়া ব্যবসা বাণিজ্য করি টেকা লইবা, আর হুজুরে কি করবা? আপনার ইলিম অর্জন করবা। ইলিম অর্জন করিয়া, আপনার দিনে রাইতে মেহনত করিয়া যে ইলিম অর্জন করলা, এই ইলিম ঘন্টার ভিতরে সব আপনারারে দিয়া দেইন। তাইলে কিতা বুঝইন, ই হুজুর দানশীল না দানশীল নায়? যেটা তান গেছে আছিল, সারা দিলাইন। এই দানশীল মানুষের জন্ম হয় এই প্রতিষ্ঠান থাকিয়া। তাইলে ই জাতি দানশীল মানুষের দরকার আছে না নাই? দরকার। এই জন্য মাদ্রাসা ইখান রাখতে গেলে ইখানর লাগি দোয়া লাগবো। দোয়া করবা নি অকলে? দেখি দে, কে কে দোয়া করবা, আতখান তুলইন না, দেখি যে। আলহামদুলিল্লাহ। ও ভাই, আমরার দোয়ার দরকার। তবে খালি দোয়ায় ফুয়া অয় না, বিয়াও এখান দেওয়া লাগে। বিয়া যদি করইন না, তে ফুয়া অইবো নি? দোয়া করি ফুয়া অইতো নায় খালি। হ্যাঁ, বিয়াও করতা, দোয়াও করতা। ও ভাই, খালি ঔষধে বালা করে না, ঔষধর লগে দোয়া লাগবো। ঔষধও লাগবো, দোয়াও লাগবো। ঔষধ খাইতা, আর কইতা, "আল্লাহ, আমারে বেমারখান বালা করি দিও।" আনা ঔষধে দোয়া করো, করতা পারইন বালা, কিন্তু নাও অইতো পারে। ঔষধ খাইবা, দোয়াও করবা, দুইওটা চলতে হবে। আপনে যদি আল চইন না, তে আগন মাসো ধান পাইবা নি? আল চইতা, ধান রুইতা, গাছ রুইতা, আর দোয়া করতা, "আল্লাহ, আমার বালা ধান লাগাই দিও রে বা।" অউ দেখবা আগন মাসো উগার ভরবা, আর না অইলে খালি উগার রইবা। তাইলে দোয়া করবা নি প্রতিষ্ঠানের জন্য? তাইলে দোয়া করবা, দোয়ায় আল্লায় বরকত দিবা। তবে দোয়ায় খালি ফুয়া অয় না, লগে লগে কিতা লাগবো? কিছু একজরা হরকত করাও লাগবো, হরকত ছাড়া অইতো নায়। ليس للإنسان إلا ما سعى। আল্লায় ফরমাইন, মানুষের কাম চেষ্টা করা, মানুষে চেষ্টা করতো, আমি আল্লায় ফুরাইয়া দিতাম। তাইলে আমরা চেষ্টা করতাম। আইজ আমরা যতজন আছি, হকলে যদি ফিকির লাগাই, চেষ্টা করি, ইনশাআল্লাহ দেখবো আল্লায় বরকত দিবা, প্রতিষ্ঠান চলতে আর কোনো অসুবিধা অইতো নায়। কিন্তু পয়লা নম্বর আমি কইলাইছি না নি, মরহুম সরকুম আলী সাবর পক্ষ থাকি প্রথমেই আপনারা পাইলাইছইন 20,000 টেকা। সুবহানাল্লাহ, নারায়ে তাকবীর। ওইটা 20,000ই আওয়াজ নি, আপনারার দ্বারা কুন্তা অইতো নায়। কিছু তারা বড় করি না বললে, সিন্নিও তো আছে না নি কোনো? ইমাম সাবে দাওয়াত আগে দিয়ার, ও দেখছইন নি? 2 ঘন্টার লাগি আইছইন, সিন্নি তৈয়ার। আলিম বানাইবে খালি খানি ছাড়া উপায় নাই। লন্ডন গেল খানি। আলিম বানাইয়া দিবা লন্ডন, দেখবে বাম্পার রুজি করে, কতটা রুজি। ইমামতি করে একটা পায়, এরপরে ওয়াজ করে আরোকটা পায়, তাবিজ দিয়ে আরোকটা পায়, টিউশনি করে আরোকটা পায়, সুবহানাল্লাহ, হু দিয়ে আরোকটা পায়। আর তোমার ইগু দিছলে খালি মদর বোতল টানে রাখলো, আমনে। বাবা, মিয়া সাব বানা। আমরার মাদ্রাসাত পড়িয়া টাইটেল পাস করার দরকারই নাই। আপনার পঞ্চম পর্যন্ত পড়লে চাকরি মিলি যায়। কিলা? পঞ্চম পর্যন্ত পড়ছে, আজান হিকিলিছে। মানুষে বলে, "ও বাতিজা ভাই, আমরার মসজিদো মুয়াজ্জিন গেছইন কি, আজান দিতা পারবা নি?" বলে, "জি অয় চাচা, পারি ইতা।" কি সুন্দর আজান, সুর দিয়া আজান দে, সুবহানাল্লাহ। বেতন 2000 মিলি গেছে তার। এর বাদে হকলে কইলা, "ও বা, আমরার ইমাম সাব মাঝে মাঝে যাইন গি, তে তুমি নমাজ পড়াইতে?" বলে, "জি অয়, আমি খিলবেলা তে কারিয়ানা পড়ছি।" এখন দেখা যায় ইমাম গেলে কিন্তু নমাজও পড়ায় মাঝে মাঝে। আরো 2000, 4000 অইয়া।